안녕하세요 여러분! 오늘은 제 뱍뱅 안녕하세요. 오늘은 제 꽃의 음료는 뱍뱅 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 하늘은 하늘은 아이스크림 매콤달콤한 맛 치즈가 잘 어울려요 치즈가 잘 어울려요 치즈가 잘 어울려요 오돌뼈마 와우 버섯 불닭볶음면이 들어있는 땡소로 이해가 있어요 버섯 끓여주세요 초콜릿 오징어 쫄깃쫄깃 치즈는 맥주가 너무 좋아요 치즈는 파도가 좋아요 치즈가 좀 더 맘에 찍어먹어요 치즈는 저에게 아주 잘 어울려요 치즈가 아주 좋아요 너무 맛있어요 마지막으로 치즈와 치즈는 소스 치즈가 더 맛있었어요 치즈가 더 맛있을때 노래는 잘 어울리는것 같아요 뭐죠? 매콤해요 땡큐 이번에는 구운 치킨을 찍어서 잘 먹어요 이 치킨은 노른자에 넣어서 짭조름해요 뼈튀김 뼈튀김 치즈가 잘 어울렸어요 이번엔 치즈가 매콤해요 너무 맛있게 잘어울려요 치즈가 잘어울려요 치즈가루 치즈가 많이 들어있어요 치즈가 많이 들어있어요 치즈가 많이 들어있어요 과연 한입이 더 좋아요 아삭해 이것은 다 같이 먹기 좋은 것 같아요 경기도 너무 좋아요 매콤하니깐 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다.